咱继续来看，气象认为是20年来威力上介强的一台气旋摩卡，暂时扫入去缅甸甲孟加拉，目前已经撤离超过50万人。因若目前上新的消息，全球上大的难民营是无受到影响。因若缅甸是已经通报至少有5个人死亡啊。摩卡气旋愈行愈远，被撤离的诺开邦居民登记了看到，树瓦倒去、厝损害、铁皮厝挂规拢被掀溃。地势较低所在淹水，风还阁一阵一阵伫咧吹。热带气旋摩卡被认为是20年来侵袭孟加拉湾威力上强大风暴，这是用时速195公里的速度，伫孟加拉的科克斯巴扎尔、甲缅甸若开邦西部10队之间登陆，要按威力有较细，要按风雨差不多拢过去啊。不过缅甸有电信基地台倒去，港口城市10队通信系统未通。In the Cox's Bazar camps where 1 million Rohingya populations are living, there are damages of some water facilities. Around 1,775 people, they were directly impacted because of their loss of shelter, and some of them were displaced. Some of their houses were also damaged because of wind. 因为之前气象预报认为摩卡较可能对孟加拉境内全世界上大的难民营罗兴亚人的生存造成威胁。伫摩卡来进前就已经先撤离75万人，风波过去了，收容要甲上100万罗兴亚难民的科克斯巴扎尔营区，发现差不多400到500的临时庇护所拢被损害。根据联合国人道事务协调厅的资料，目前规个若开邦一个缅甸的西北部，差不多有600万人需要人道援助，而且有120万人无处通转去。公司新闻黄文玲编写。